హలో అండి, వెల్కమ్ టు గౌతమ్స్ గుడ్ లైఫ్. మనం ఈరోజు చూడబోయే రెసిపీ చికెన్ ఫ్రై అండి. చాలా సింపుల్గా, చాలా తొందరగా అయిపోతుందండి. ఇది మనము రైస్లోకి, చపాతీలోకి కూడా సైడ్ డిష్గా యూస్ చేసుకోవచ్చు అండి. చాలా బాగుంటుంది. మరి ఈ రెసిపీని ఎలా తయారు చేసుకోవాలో మనం ఇప్పుడు చూద్దాము. ముందుగా ఒక ప్యాన్ పెట్టుకొని, ప్యాన్ కొంచెం హీట్ ఎక్కిన తర్వాత నేను ఇక్కడ 1 టేబుల్ స్పూన్ జీలకర్ర, 1 టేబుల్ స్పూన్ మిరియాలు, 1 టేబుల్ స్పూన్ సోపు, ఇవన్నీ లో ఫ్లేమ్లో కొంచెం గోల్డ్ కలర్లో వచ్చేంత వరకు ఫ్రై చేసుకుందాం. మరి మాడిపోకూడదండి. ఇది మాడిపోతే టేస్ట్ అనేది మనకి మారిపోతుంది. ఇప్పుడు వీటిని ఒక మిక్సీ జార్లోకి ట్రాన్స్ఫర్ చేసుకొని ఫైన్ పొడిగా చేసుకుందాం. ఇప్పుడు ఒక ప్యాన్ పెట్టుకొని ఈ ప్యాన్లో 3 టేబుల్ స్పూన్స్ ఆఫ్ ఆయిల్ యాడ్ చేసుకుందామండి. ఆయిల్ కొంచెం హీట్ ఎక్కిన తర్వాత నేను ఇక్కడ సన్నగా తరిగి పెట్టుకున్న 2 ఆనియన్స్ అనేవి వేసుకుంటున్నాను. ఆనియన్స్ కొంచెం ఫ్రై అయిన తర్వాత కొంచెం కరివేపాకు కూడా వేసి ఒక 2 మినిట్స్ ఫ్రై చేసుకుందాం. ఇప్పుడు 1 టేబుల్ స్పూన్ జింజర్ గార్లిక్ పేస్ట్ యాడ్ చేసుకొని దీన్ని కూడా ఒక 2 మినిట్స్ పాటు లో ఫ్లేమ్లోనే ఫ్రై చేసుకుందాం. ఇప్పుడు 1 చిటికెడు పసుపు, 1/2 టేబుల్ స్పూన్ గరం మసాలా, కొంచెం లో ఫ్లేమ్లో ఫ్రై చేసుకుందాం. ఇప్పుడు నేను దీంట్లో ఒక 1/2 కేజీ చికెన్ అనేది యాడ్ చేస్తున్నానండి. లో ఫ్లేమ్లోనే ఒక 5 మినిట్స్ పాటు దీన్ని మనం ఫ్రై చేసుకోవాలి. 1 టేబుల్ స్పూన్ సాల్ట్ యాడ్ చేసి కొంచెం ఫ్రై చేసుకుందాం. ఇప్పుడు 1 గ్లాస్ వాటర్ యాడ్ చేసి ఒక 20 మినిట్స్ పాటు లో ఫ్లేమ్లోనే బాయిల్ చేసుకోవాలి. చికెన్ అనేది ఒక 50% బాయిల్ అయిన తర్వాత మనం ముందుగానే పొడి చేసి పెట్టుకున్న పౌడర్ అనేది దీంట్లో యాడ్ చేసుకొని కొంచెం బాగా మిక్స్ చేసుకొని దీన్ని ఒక 10 మినిట్స్ మనం మళ్ళీ బాయిల్ అవ్వాలి. టెన్ మినిట్స్ తర్వాత చికెన్ అనేది మనకి చక్కగా ఫ్రై అయిపోతుందండి. ఇప్పుడు కొంచెం కొత్తిమీర తీసి పైన గార్నిష్ చేసుకుంటే మన చికెన్ ఫ్రై అనేది రెడీ అయిపోతుంది. మీరు దీన్ని ట్రై చేసి ఎలా వచ్చిందో డిస్క్రిప్షన్ బాక్స్లో నాకు చెప్పండి. మీరు ఇంతవరకు నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసి, లైక్ చేసి, షేర్ చేయండి.